यूनिट फोर चूँगी यूनिट फोर इज नथिंग बट एरे अं स्ट्रिंग ओके फस्ट एरे का चुदा इनकी एरे अंत मीनिंग एरे इज नथिंग बट ग्रूप आफ होमोजीनियस एलिमेंट्स ओके ना ग्रूप आफ होमोजीनियस एलिमेंट्स अंत ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स पीलिए एरे अस्टा ये सिमिलर डेटा टाइप एलिमेंट्स ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स एरे अस्टा ओके मैं ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स अंत मीनिंग फॉर एग्जांपल इप्पटिवरकु अटेन कॉन्सेप्ट्स प्रकार सी लैंग्वेज प्रकार मी नॉलेज प्रकार फाइव इंटीजर नंबर्स डिक्लेयर चेयंडि अनि ఎలా డిక్లేర్ చేస్తామో మనం ఫైవ్ నంబర్స్ ని రీడ్ చేయండి సరే సపోజ్ ఫైవ్ నంబర్స్ ని రీడ్ చేయడానికి వాల్యూస్ ని ఇన్సులేట్ వేరియబుల్ ఇన్సులేట్ చేయండి అని అన్నాం అప్పుడు ఏం చేస్తారు ఫైవ్ నంబర్స్ కాబట్టి ఫైవ్ ఇంటిజర్ ఇంటిజర్ డేటా టైప్ అన్నాం కాబట్టి ఇంటర్ తీసుకుంటారు ఫైవ్ వేరియబుల్స్ తీసుకుంటారు ఏ బి సి డి అంతేగా ఫైవ్ వేరియబుల్స్ తీసుకున్నాం ఇదే ఒక మీన్ హండ్రెడ్ అన్నామంటే ఏం చేస్తారు నార్మల్ గా ఇప్పటివరకు మీకు తెలిసిన దాని ప్రకారం హండ్రెడ్ ఇంటిజర్ వేరియబుల్స్ ని రీడ్ చేయండి అని అంటే హండ్రెడ్ ఇంటిజర్ వేరియబుల్స్ కి కూడా మీరు ఏం చేయాలి హండ్రెడ్ వేరియబుల్ డిక్లరేషన్ ని డిక్లేర్ చేయాలి అంతేగా సో ఇలా కాకుండా మనం ఏవైతే సిమిలర్ డేటా టైప్ ఎలిమెంట్స్ ని తీసుకుంటామో సపోజ్ నార్మల్ గా అయినా మీరు ఇంటిజర్ డేటా టైప్ ని అంటే ఇది ఒక ఇంటిజర్ వాల్యూని ఒక ఫ్లోట్ వాల్యూని తీసుకోండి అని అన్నాం అనుకోండి సో ఇంటిజర్ వాల్యూని మనం తీసుకోమంటే ఏంటి అంటారు నెక్స్ట్ ఫ్లోట్ వాల్యూ కాబట్టి ఫ్లోట్ ఏ అంటే ఫ్లోట్ బి అంటారు ओके इकड़ वो ओके डिफरेंट डेटा टाइप्स का अलाक सेम डेटा टाइप एलिमेंट्स नीन फिफ्टी सेम इलाकोनी इंटीजर डेटा टाइप एलिमेंट्स फिफ्टी फिफ्टी इंटीजर डेटा टाइप एलिमेंट्स फिफ्टी वेरिएबल्स डिक्लेयर चेयाली ओके सो दाने रीडर वाल्यू पंपिस्तू उ इलाक नीन एपड़े ग्रूप ग्रूप अंत मैं सिंगल डेटा टाइप इंटीजर वाल्यूस फिफ्टी इंटीजर वाल्यूस फिफ्टी इंटीजर फिफ्टी इंटीजर वेरिएबल्स डिक्लेयर अंदर वाल्यूस सो इला फिफ्टी इंटीजर वेरिएबल्स डिक्लेयर चेक फिफ्टी अभी फिफ्टी वीटने फिफ्टी इंटीजर ओके डेटा टाइप का बट्टी वीट ग्रूप कमन डिक्लेयर दाने पीलिए एरे पीलिस्तम ओके एरे अंटे मीनिंग ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स मेरे सिमिलर डेटा टाइप एलिमेंट्स तो एलिमेंट्स तो अंटे ओके डेटा टाइप तो ग्रूप आफ एलिमेंट्स डिक्लेयर चेयालनि आ ग्रूप आफ एलिमेंट्स मन सिंगल ई मीन डिक्लेरेशन तो डिक्लेयर चेस्तामु दाने पीलिस्तामंटे एरे पीलिस्तम ओके कदा सो इनकी एरे अंटे एंटन्नमाट एरे इज नथिंग बट ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स मैं इटे एरे डिक्लेयर चेस्तामंटे नेनु एरे अंटे और डेटा टाइप ग्रूप आफ एलिमेंट्स सपोज टेन इंटीजर वेरिएबल्स डिक्लेयर चेयाली टेन इंटीजर वेरिएबल्स डिक्लेयर चेयाली नार्मल ऐ टेन वेरिएबल्स डिक्लेयर चेसुकोवाली अला काकुंडा ने सिंगल वेरिएबल टेन वेरिएबल वैल्यूस प्लेस चेस्तारन्नमाट सो अला प्लेस चेसेदैतो उंदो दानि एवरु पिलुस्तामंटे एरे अनि पिलुस्तामंटे ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स मरि दीनि एला डिक्लेयर चेस्तामंटे फस्ट वन एंटि डिक्लरेशन एरे नि एला डिक्लेयर चेस्तामो चूडंडि फस्ट डिक्लरेशन एरे डिक्लेयर चेस्तामंटे एरे इज नथिंग बट ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स काबट्टी डिक्लेरेशन एरे डिक्लेयर चेस्तामंटानु एरे इज नथिंग बट ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स काबट्टी एला डिक्लेयर चेस्तामंटे फस्ट डेटा टाइप यूज चेस्तां दीनि सिंटैक्स अंटार सिंटैक्स अंटे मीकु ऑलरेडी तेलुसु कदा मनं एला चेप्पालि अंटे मनं एला डिक्लेयर चेयालि एला रायालि चेप्पे रूल नि एमंटि पिलुस्तामंटे सिंटैक्स अंटां इप्पुडु मनं देनि गुरिंचि चेप्पुकुंटां एरे कांसेप्ट गुरिंचि चेप्पुकुंटां एरे अंटे नेनु एं चेप्पानु ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स और ग्रूप आफ होमोजीनियस एलिमेंट्स अंटे मीनिंग एंटि ओके टाइप आफ ग्रूप टाइप आफ वाल्यूस नि ओक ग्रूप किंद तीसुकुंटे गनुक ऐ मीन ओके टाइप आफ वाल्यूस नि एप्पुडु तीसुकुंटू उंटे गनुक दानि ओक ग्रूप किंद डिफाइन चेयडानिकि मनं यूज चेसेदे एरे एरे इज नथिंग बट ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स सो दीनि एला डिक्लेयर चेस्तामंटे फस्ट वन डेटा टाइप यूज चेस्तां ओके दानि तर्वात स्पेस इच्चि एं चेस्तारंटे एरे नेम यूज डिक्लेयर चेस्तारु एरे नेम तरह इला दी सब्स्क्रिप्ट इला स्क्वेयर ब्रैकेट्स यूज दिन पीलिस्तम सब्स्क्रिप्ट ओके सब्स्क्रिप्ट मेंशन साइज़ मेंशन सब्स्क्रिप्ट मेंशन साइज़ मेंशन लास्ट चली ओके सो एरे एला डिक्लेयर चेस्तामंटे एरे अंटे नेनु ग्रूप आफ सिमिलर डेटा टाइप एलिमेंट्स ओके अंटे ओक सिमिलर डेटा टाइप उन्न ओके डेटा टाइप उन्न एलिमेंट्स नि मीरु ओक ग्रूप किंद तीसुकोवालंटे अप्पुडु मनं एरे नि डिक्लेयर चेसुकुंटाम अटुवंटि एरे एला डिक्लेयर चेयालंटे डेटा टाइप मीरु ए ग्रूप ए टाइप आफ
డేటా టైప్ తీసుకోవాలనుకుంటున్నారు, వెదర్ ఇంటిజర్ డేటా టైపా, క్యారెక్టర్ టైపా, ఫ్లోట్ డేటా టైపా. సో ఫస్ట్ మనం ఏం చెప్పాలి, డేటా టైప్ చెప్పాలి. దాని తర్వాత ఏం ఇవ్వాలి, ఎరే నేమ్, మీ ఎరే కంటూ ఒక నేమ్ ఇవ్వాలి. ఆ ఎరే నేమ్ ఇచ్చిన తర్వాత ఎరే అంటే నేనేం చెప్తాను, గ్రూప్ ఆఫ్ సిమిలర్ డేటా టైప్ ఎలిమెంట్స్. ఏదో ఒక సేమ్ డేటా టైప్ ఉన్న ఎలిమెంట్స్ ని గ్రూప్ కింద తీసుకోవడానికి కదా మీరు ఎరే డిక్లేర్ చేశారు. సో అలా గ్రూప్ కింద తీసుకునేటప్పుడు మీరు ఎన్ని నెంబర్ ఆఫ్ వాల్యూస్ ని ఒక గ్రూప్ కింద డిఫైన్ చేయాలనుకుంటారు. సో దాని యొక్క సైజ్ మీరు డిక్లేర్ చేయాలి. సో ఆ సైజ్ కాస్త ఎక్కడ డిక్లేర్ చేయాలి, ఇలా స్క్వేర్ బ్రాకెట్స్ లో డిక్లేర్ చేయాలి. ఈ స్క్వేర్ బ్రాకెట్స్ ఏమంటే సబ్స్క్రిప్ట్ అంటారు. ఓకే, సో ఎరే ఎలా డిక్లేర్ చేస్తా, ఎరే ఇస్ నథింగ్ బట్ గ్రూప్ ఆఫ్ సిమిలర్ డేటా టైప్ ఎలిమెంట్స్. కాబట్టి మీరు తీసుకున్న ఈ సైజ్ లో ఉన్న ఎలిమెంట్స్ అన్ని కూడా, నెంబర్ ఆఫ్ ఎలిమెంట్స్ అన్ని కూడా ఏమై ఉండాలి, ఒకే డేటా టైప్ అయి ఉండాలి. దాన్ని ఏమని పిలుస్తాం, ఎరే అంటాం. ఓకే కదా, సో ఎరే ఎలా డిక్లేర్ చేస్తాం, డేటా టైప్, ఎరే నేమ్, తర్వాత సబ్స్క్రిప్ట్ లో ఏమి ఉండాలి, సైజ్ ఉండాలి. ఓకే, ఇక ఎగ్జాంపుల్ చూసారనుకోండి, డేటా టైప్ దగ్గర నేను ఏం చేస్తానంటే ఇంట్ వాడడం. అంటే నేను తీసుకునే ఏవైతే గ్రూప్ ఆఫ్ ఎలిమెంట్స్ ఉన్నాయో, అంటే గ్రూప్ ఆఫ్ మెంబర్స్ ఉన్నాయో, అవన్నీ కూడా నేను ఏ డేటా టైప్ తీసుకుంటున్నాను అంటే ఇంటిజర్ డేటా టైప్ వాల్యూస్ తీసుకుంటాను. అంటే అన్ని వాల్యూస్ తీసుకుంటున్నాను అనమాట. ఆ వాల్యూస్ కూడా ఏ టైప్ ఇంటిజర్ వాల్యూస్. ఓకే, సో నెక్స్ట్ ఎరే ఒక నేమ్ ఇవ్వాలి కదా, నేను ఏ అనే నేమ్ ఇచ్చుకున్నాను. నా ఎరే నేమ్ ఏమి ఇచ్చాను, ఏ. ఓకే, సో నెక్స్ట్ ఏమి నెక్స్ట్ ఏంటి, మనం ఏది ఎరే ఏంటి, గ్రూప్ ఆఫ్ సిమిలర్ డేటా టైప్ ఎలిమెంట్స్. సో ఏ ఎంత ఎన్ని నెంబర్ ఐ మీన్ ఎన్ని వాల్యూస్ మీరు తీసుకోవాలనుకుంటున్నారు దాని యొక్క సైజ్ ని మనం ఇక్కడ మెన్షన్ చేయాలి. ఫర్ ఎగ్జాంపుల్ నేను 5 వాల్యూస్ ని తీసుకోవాలనుకుంటున్నాను. ఓకే, ఇప్పుడు ఏం చేస్తాం, లాస్ట్ లో సెమికోలన్. సింటాక్స్ ని ఫాలో అవుతూనే మనం సింటాక్స్ అంటే ఏం చెప్పాను, రూల్ అని చెప్పాను. ఈ రూల్ ఫాలో అవుతూనే మనం కోడ్ ని ఇంప్లిమెంట్ చేస్తాం. సో సింటాక్స్ లో ఏముంది, ఎరే డిక్లేర్ చేయాలంటే ఫస్ట్ డేటా టైప్ వాడాలి, తర్వాత స్పేస్ ఇచ్చి ఎరే నేమ్ వాడాలి, నెక్స్ట్ సబ్స్క్రిప్ట్ అంటే స్క్వేర్ బ్రాకెట్స్ ఏమన్నాను, సబ్స్క్రిప్ట్ అన్నాను. ఇందులో మనం సైజ్ మెన్షన్ చేస్తాం. ఓకే, కాబట్టి నేను ఏం చేస్తాను చూడండి, నేను తీసుకునే నేను 5 వాల్యూస్ తీసుకోవాలి అనుకుంటున్నాను. నేను తీసుకునే 5 వాల్యూస్ కూడా ఏ టైప్ ఆఫ్ వాల్యూస్ నేను తీసుకుంటాను అంటే ఇంటిజర్ టైప్ ఆఫ్ వాల్యూస్ తీసుకుంటాను. కాబట్టి ఇంటి డేటా టైప్ వాడాను. నెక్స్ట్ స్పేస్ ఇచ్చి ఎరే నేమ్ ఎంచుకున్నాను, ఎరే నేమ్ ఉండాలి కదా. సో ఎరే ఏ నేమ్ ఇచ్చాను, ఈ అని ఇచ్చాను. ఇది యూజర్ డిఫైన్డ్, ఇప్పుడు కూడా దాని నేమ్ అనేది ఎరే నేమ్ ఇస్తున్నాము అంటే వేరియబుల్ ఎలా అయితే మన యూజర్ డిఫైన్డ్ కదా, అలాగే ఎరే నేమ్ కూడా యూజర్ డిఫైన్డ్. సో మనం ఏనే ఇవ్వాలనే తూలేదు, ఏం కావాలనుకుంటే ఎరే కావాలనుకుంటే ఎరే కూడా రాయొచ్చు. ఓకే, సపోజ్ నేను ఎరే నేమ్ ఏమి ఇచ్చానంటే ఏ అని ఇచ్చాను. ఇప్పుడు నేను ఎన్ని వాల్యూస్ తీసుకోవాలని అనుకుంటున్నానంటే 5 ఇంటిజర్ వాల్యూస్ తీసుకోవాలనుకుంటున్నాను. కాబట్టి నేను దాని యొక్క సైజ్ ఎంత ఇచ్చాను, 5 ఇచ్చాను అనమాట. దిస్ ఈజ్ నథింగ్ బట్ దీన్ని ఏమని పిలుస్తామంటే డిక్లరేషన్ ఆఫ్ అన్ ఎరే. ఎరే ఎలా డిక్లేర్ చేస్తామో, డేటా టైప్, ఎరే నేమ్, సైజ్. ఎగ్జాంపుల్ ఏంటి, ఏ డేటా టైప్ వాడాను, ఇంటి వాడాను, ఏ ఆఫ్ 5 అన్నాను. ఎప్పుడైతే ఏ ఆఫ్ 5 అన్నారో ఇందులోకి ఎన్ని వాల్యూస్ తీసుకోవచ్చు అంటే ఎరే అనేది ఎలా ఉంటుంది, ఎప్పుడైతే మీరు ఏ ఆఫ్ 5 అని ఇచ్చాడో ఎరే అనేది మెమరీలో ఇలా క్రియేట్ అయిపోతుంది. ఓకే, ఏ దాని యొక్క నేమ్ ఏమి ఇచ్చాడు, ఏ అని ఇచ్చాడు. సో ఏ అనే నేమ్తో మీరు 5 అని ఇచ్చారు కదా, ఆల్రెడీ మీరు డేటా టైప్స్ నేర్చుకున్నారు కాబట్టి ఇంటిజర్ డేటా టైప్ ఎంత మెమరీ ఆక్యుపై చేస్తుంది, 2 bytes ఆక్యుపై చేస్తుంది అంతే కదా. సో ఈచ్ అండ్ ఇండివిజువల్ నెంబర్కి ఎంత అనమాట, 2 bytes అంటే 5 మెంబర్స్ ఇస్తున్నాం కాబట్టి 5 ఇంటిజర్ వాల్యూస్ ఇస్తున్నాం కాబట్టి 5 into 10 bytes ఆక్యుపై చేస్తుంది. సో 1, 2, 3, 4 ఓకేనా. సో 5 values ఇస్తున్నాం. ఓకే కదా, సో ఇలా మీరు ఇచ్చేటప్పుడు ఇది ఎరే కదా, ఎరే ఎప్పుడు కూడా ఎక్కడి నుంచి, ఇప్పుడు నేనేం చెప్తున్నాను 5 integer values నేను తీసుకోవాలనుకుంటున్నాను కాబట్టి ఆ తీసుకునే నేను 5 values కూడా ఒకే గ్రూప్ అంటే ఒకే డేటా టైప్ తీసుకుంటున్నాను కాబట్టి నేను ఎరేలో డిక్లేర్ చేసుకుంటాను. ఎందుకంటే ఎరే ఇది నథింగ్ బట్ గ్రూప్ ఆఫ్ సింగిలర్ డేటా టైప్ ఎలిమెంట్స్. కాబట్టి నేను ఏం చేశాను, ఇంటి ఏ ఆఫ్ 5 అన్నాను, 5 values తీసుకుంటాను. ఈ తీసుకునే 5 values కూడా ఇంటిజర్ డేటా టైప్. ఎప్పుడైతే మీరు ఒక ఎరే డిక్లేర్ చేశారో ఆ ఎరే కంటే ఒక సైజ్ ఇచ్చారో వెంటనే మెమరీలో ఏమవుతుంది అంటే ఆ మెమరీకి ఐ మీన్ మెమరీ అలొకేషన్ అనేది జరుగుతుంది. ఇంటిజర్ ఎంత ఆక్యుపై చేస్తుంది, 2 bytes ఆక్యుపై చేస్తుంది. ఈచ్ అండ్ ఇండివిజువల్ వాల్యూ కూడా ఎంత ఐ మీన్ ఎంత మెమరీలో సేవ్ అవుతుంది, 2 bytesకి అలొకేట్ అవుతుంది. ఓకే కదా, ఓవరాల్గా ఎన్ని వాల్యూస్, 5 values అంటే ఎంత, 10 bytes అలొకేట్ అవుతుంది. అంటే ఇదిగోండి ఇలా 5 values, 1, 2, 3, 4, 5 వాల్యూస్కి మెమరీ అనేది అలొకేట్ అయింది. ఈచ్ అండ్ ఇండివిజువల్ ఎంత ఆక్యుపై చేస్తుంది, మీరు ఇంటిజర్ డేటా టైప్ ఇచ్చారు కాబట్టి 2 bytes ఆక్యుపై చేస్తుంది. ఓకే, సో 5 values ఎప్పుడైతే ఇచ్చారో మెమరీలో 5 values కూడా ఇలా మెమరీ అనేది ప్లేస్ అవుతుంది. ఓకే కదా, ఇలా ప్లేస్ అయినప్పుడు ఎరే యొక్క ఇండెక్స్ ఎక్కడి నుంచి స్టార్ట్ అవుతుంది అంటే 0 నుంచి స్టార్ట్ అవుతుంది. మెమరీలో ప్లేస్ అయింది, ఓకే, ఆ మెమరీలో ప్లేస్ అయినప్పుడు ఒక పర్టికులర్ ఇండెక్స్ దగ్గర ప్లేస్ అవుతుంది కదా. సో ఆ ఎరే అనేది
స్టార్ట్ అవుతుంది అంటే జీరో ఇండెక్స్ నుంచి స్టార్ట్ అవుతుంది అప్ టు ఎంత వరకు ఉంటుంది అంటే మీరు ఏదైతే సైజ్ ఇచ్చారో సైజ్ ఫర్ ఎగ్జాంపుల్ ఇక్కడ n అనుకోండి n ప్లేస్ ఇప్పుడు 5 ఉంది మీరు ఏదైతే సైజ్ ఇచ్చారో ఆ సైజ్ ని -1 చేస్తే అంత వరకు ఉంటాయి ఓకేనా ఫర్ ఎగ్జాంపుల్ సైజ్ అనుకో సైజ్ ప్లేస్ ఏంటి n ఉంది అనుకోండి ఎంత ఇస్తారు 5 5 ఇవ్వాలనుకుంటున్నాను 50 ఇవ్వచ్చు 100 ఇవ్వచ్చు అంత ఇవ్వచ్చు కాబట్టి నేను ఏమనుకుంటున్నాను అంటే n అనుకుంటా ఎరే యొక్క ఇండెక్స్ ఎప్పుడు కూడా ఎక్కడ నుంచి స్టార్ట్ అవుతుందండి 0 నుంచి స్టార్ట్ అవుతుంది లాస్ట్ ఇండెక్స్ ఎంత ఏముంటుందండి n -1 ఉంటుంది అర్థం కదా ఎరే యొక్క ఇండెక్స్ 0 నుంచి స్టార్ట్ అవుతుంది లాస్ట్ ఇండెక్స్ ఎంత ఉంటుంది n -1 ఉంటుంది ఈ ఏదైతే ఉందో 0th ఇండెక్స్ దీనిని లోయర్ బౌండ్ అంటాం ఈ n -1 ఏదైతే ఉందో దీనిని అప్పర్ బౌండ్ అంటాం ఓకేనా లోయర్ బౌండ్ అప్పర్ బౌండ్ ఎరే యొక్క లోయర్ బౌండ్ ఇండెక్స్ ఎంత 0 ఎరే యొక్క అప్పర్ బౌండ్ ఇండెక్స్ అంటే ఎంత n -1 ఇక n -1 అంటే ఏంటో చూద్దాం n -1 అంటే ఏంటంటే నేను ఇప్పుడు ఎరే యొక్క సైజ్ అనిచ్చాను 5 ఇచ్చాను ఎరే ఇండెక్స్ అనేది ఎక్కడి నుంచి స్టార్ట్ అవుతుంది అన్నాను 0 నుంచి స్టార్ట్ అవుతుంది సో 0 నెక్స్ట్ వాల్యూ ఇది 1 నెక్స్ట్ వాల్యూ ఇది 3 నెక్స్ట్ 2 నెక్స్ట్ వాల్యూ ఇది 3 నెక్స్ట్ వాల్యూ ఇది 4 ఓకే సో చూడండి ఫర్ ఎగ్జాంపుల్ 5 వాల్యూస్ కదా 1 2 3 4 5 లేదా 10 20 30 40 50 5 వాల్యూస్ వచ్చాయి అనుకోండి ఫస్ట్ వాల్యూ 0 ఇక్కడ ఇండెక్స్ లో పెరిగింది 10 సెకండ్ వాల్యూ 20 అనేది ఫస్ట్ ఇండెక్స్ లో పెరిగింది నెక్స్ట్ 30 అనేది సెకండ్ ఇండెక్స్ లో పెరిగింది నెక్స్ట్ 40 అనేది థర్డ్ ఇండెక్స్ లో పెరిగింది నెక్స్ట్ 50 అనేది ఫోర్త్ ఇండెక్స్ లో పెరిగింది ఓకే కదా అందుకే ఎరే అనేది ఎప్పుడు కూడా ఎక్కడ నుంచి స్టార్ట్ అవుతుందంటే 0 ఇండెక్స్ నుంచి స్టార్ట్ అవుతుంది నెక్స్ట్ లాస్ట్ ఇండెక్స్ ఏంటి అంటే n -1 ఇక్కడ మనం 5 ఇచ్చాం సైజ్ 0 నుంచి స్టార్ట్ అయ్యింది లాస్ట్ ఇండెక్స్ ఏమొచ్చింది n -1 అంటే 5 -1 అంటే ఎంత 4 అంతేగా 5 -1 అంటే ఎంత 4th ఇండెక్స్ వరకు వచ్చింది ఎందుకోసం అంటే మనం 0 నుంచి స్టార్ట్ చేస్తాం 0 నుంచి స్టార్ట్ చేస్తాం కాబట్టి లాస్ట్ ఇండెక్స్ ఏమవుతుంది n -1 అవుతుంది ఓకే కదా సో అరే ఇస్ నథింగ్ బట్ ఏంటి గ్రూప్ ఆఫ్ సిమిలర్ డేటా టైప్ ఎలిమెంట్స్ ఏదైనా ఒకే డేటా టైప్ ఎలిమెంట్స్ ని మీరు గ్రూప్ కింద కనుక డిఫైన్ చేయాలి అనుకుంటే అప్పుడు మనం అరే ని యూస్ చేస్తాం ఈ అరే ని ఎలా డిక్లేర్ చేయాలంటే డేటా టైప్ అరే నేమ్ దాని తర్వాత ఏమి ఉండాలి సైజ్ ఇవ్వాలి ఓకే నెక్స్ట్ ఏం చేస్తాం ఎగ్జాంపుల్ ఏంటంటే int a of 5 అంటే నేను ఏం చేస్తాను 5 వాల్యూస్ దాని యొక్క సైజ్ 5 ఇచ్చాను ఓకే ఈ స్క్వేర్ బ్రాకెట్స్ అంటే దీన్ని ఏమంటారన్నాము సబ్స్క్రిప్ట్ అంటాం ఓకే ఈ సబ్స్క్రిప్ట్ మీరు ఏదైతే ఇచ్చారో దాన్ని ఏమంటాం సైజ్ అంటాం అంటే నా ఎరే యొక్క సైజ్ ఎంత 5 వెంటనే ఎప్పుడైతే మనం 5 ఇచ్చామో మెమరీలో ఏమవుతుంది అనమాట 5 వాల్యూస్ ని స్టోర్ చేయడానికి కాస్త మెమరీ అనేది అలోకేట్ అయిపోతుంది ఓకే సో ఇలా మీరు ఏదైతే 5 వాల్యూస్ ఇస్తున్నారో ఈచ్ అండ్ ఇండివిజువల్ వాల్యూ కూడా ఎక్కడ స్టోర్ అవుతుందంటే ఐ మీన్ ఎలా స్టోర్ అవుతుందంటే స్టార్టింగ్ ఇండెక్స్ నుంచి లైన్ గా సీక్వెన్స్ గా 1 by 1 స్టోర్ అవుతూ ఉంటుంది ఓకే స్టార్టింగ్ ఇండెక్స్ ఎప్పుడు కూడా ఎంత ఉంటుంది 0 ఉంటుంది లాస్ట్ ఇండెక్స్ ఎంత ఉంటుంది అంటే మీరు ఏదైతే సైజ్ ఇచ్చారో దానికి -1 చేస్తే అంత ఉంటుంది n -1 ఓకే కదా సో ఈ ఇండెక్స్ లో ఉన్న ఎలిమెంట్ ఎంత అన్నమాట ఇది a of 0 నెక్స్ట్ నా ఎరే యొక్క నేమ్ ఏమి ఇచ్చాను నేను ఏ అని ఇచ్చాను కాబట్టి ఏ ఆఫ్ 0 లో ఫస్ట్ ఎలిమెంట్ ఉంది నెక్స్ట్ ఏ ఆఫ్ 1 లో సెకండ్ ఎలిమెంట్ ఉంది ఏ ఆఫ్ 2 లో థర్డ్ ఎలిమెంట్ ఉంది నెక్స్ట్ ఏ ఆఫ్ 3 లో ఫోర్త్ ఎలిమెంట్ ఉంది నెక్స్ట్ ఏ ఆఫ్ 4 లో ఫిఫ్త్ ఎలిమెంట్ ఉంది ఇలా ఇంకా నేను సైజ్ పెంచాను అనుకోండి నెక్స్ట్ ఏ ఆఫ్ 5 ఏ ఆఫ్ 6 అప్ టు మీరు ఎంతవరకు ఇస్తే అంతవరకు మెమరీలో ఇలా ప్లేస్ అవుతూ ఉంటుంది అనమాట ఓకే స్టార్టింగ్ ఇండెక్స్ ఎంత 0 ఇండెక్స్ లాస్ట్ ఇండెక్స్ n -1 ఈ ఇండెక్స్ లో ఉన్న ఎలిమెంట్ కనుక కావాలి అనుకుంటే ఆ ఎరే ఈ ఇండెక్స్ లో ఉన్న ఎలిమెంట్ కావాలంటే ఎలా ఇండికేట్ చేస్తాం ఆ ఎరే సబ్స్క్రిప్ట్ లో దాని యొక్క సైజ్ ఇండెక్స్ చేయాలి ఐ మీన్ ఏ ఇండెక్స్ అయితే ఆ ఇండెక్స్ సో ఏ ఆఫ్ 0 అంటే ఏమవుతుంది అనమాట ఎప్పుడైతే ఏ ఆఫ్ 0 అన్నామో 0 యొక్క ఇండెక్స్ లో ఈ ఏ అనే ఎరే ఇదంతా కూడా ఏ అనే ఎరే ఎరే నేమ్ ఏమి ఇచ్చాం ఏ అని ఇచ్చాం కాబట్టి ఈ ఎరే అంతా ఏ అనే ఎరే ఈ నేమ్ అంతా కూడా ఏంటి ఏ ఏ ఆఫ్ 0 అని అనగానే ఏమవుతుంది అనమాట 0 యొక్క ఇండెక్స్ లో ఉన్న ఎలిమెంట్ ఏ ఆఫ్ 1 అంటే ఏంటన్నమాట ఫస్ట్ ఇండెక్స్ లో ఉన్న ఎలిమెంట్ ఏ ఆఫ్ 2 అంటే ఏంటన్నమాట సెకండ్ ఇండెక్స్ లో ఉన్న ఎలిమెంట్ ఏ ఆఫ్ 3 అంటే ఎంత థర్డ్ ఇండెక్స్ లో ఉన్న ఎలిమెంట్ ఏ ఆఫ్ 4 అంటే ఎంత ఫోర్త్ ఇండెక్స్ లో ఉన్న ఎలిమెంట్ ఓకేనా సో ఓవరాల్ గా ఎరే ఎలా డిక్లేర్ చేస్తాం అంటే ఎరే ఎలా డిక్లేర్ చేస్తాం డేటా టైప్ ఎరే నేమ్ నెక్స్ట్ ఏ ఉండాలి సైజ్ ఉండాలి సో మీరు తీసుకునే సైజ్ ప్రకారం ఏ డేటా టైప్ ఎక్కడ మెన్షన్ చేశారో ఆ డేటా టైప్ కి అన్ని వాల్యూస్ కాస్త మనం డిక్లేర్ చేయొచ్చు దిస్ ఈజ్ నథింగ్ బట్ ఎరే డిక్లరేషన్ ఓకే ఇక నెక్స్ట్ కాన్సెప్ట్ ఏంటంటే ఇనిషియలైజేషన్ ఎరే డిక్లరేషన్ అయిపోయింది కదా నెక్స్ట్ ఏం చేద్దాం అంటే ఎరేని ఇనిషియలైజ్ చేద్దాం ఎరే ఇనిషియలైజేషన్ ఇనిషియలైజేషన్ అంటే మీనింగ్ ఏమీ కాదు మనం ఏదైతే ఎరేని డిక్లేర్ చేసామో అలా డిక్లేర్ చేసిన
अरे की वाल्यूस दाने इनिशियलाइजेशन अंट ओके मन डिक्लेयर अरे का वाल्यूस अटे आरे वाल्यूस पास दाने इनिशियलाइजेशन अंट मैं इला इनिशियलाइज मन टू टाइप इनिशियलाइज अभी फर्स्ट वन एटे ऐ मीन कंपाइल टाइम इनिशियलाइज सेकंड वन एटे रन टाइम इनिशियलाइज ओके फस्ट एरे डिक्लेयर नीन एरे दीन एरे सैजु फाइव इच्छा अटे फाइव इंटीजर वाल्यूस इवाली इला फाइव इंटीजर वाल्यूस प्रासेस दाने इनिशियलाइजेशन अंट ఈ ఇన్సులేజేషన్ మీరు వెదర్ కంపైలేషన్ టైంలో చేయొచ్చు లేదు అంటే రన్ టైంలో చేయొచ్చు ఓకేనా కంపైలేషన్ టైంలో చేస్తారు అనుకోండి దాని మీనింగ్ ఏంటంటే మీరు ప్రోగ్రామ్ రాసేటప్పుడే దాని యొక్క వాల్యూస్ని కాస్త ఇన్సులేజ్ చేసేయండి ఓకే సో ఎలా ఇన్సులేజ్ చేస్తారు ఆల్రెడీ ఇంటి ఏఎఫ్ ఫైవ్ అనేది ఇచ్చాను కదా మీరు ఇప్పుడు దాంట్లో కాస్త మనం వాల్యూస్ ఇవ్వాలి సో వాల్యూస్ ఇచ్చేటప్పుడు నేను ఏంటి ఫస్ట్ ఏం చెప్తున్నాను అంటే కంపైలేషన్ టైం చెప్తున్నాను సో కంపైలేషన్ టైం అంటే ఏంటంటే మీరు డిక్లేర్ చేసేటప్పుడే రాసేసేది सो इंटी ए फाइव कदा इकड़े नीने टेन ट्वेंटी थर्टी मुझे सीटेट सर इनिशियलाइजेशन डेटा टाइप कंपाइलेशन टाइप डेटा टाइप नेक्स्ट एरे नेम नेक्स्ट साइज इक्वल टू इकड़े वैल्यूस वैल्यू वन वैल्यू टू अप टू दाने साइज अन्नी वैल्यूस इच्छी लास्ट कॉल This is nothing but array initialization at compile time. मान array में initialization अंटे चेप्तानु ఒకసారి declare చేసిన తర్వాత అలా declare చేసిన array లోకి values ని pass చేసే process ఏదైతే ఉందో దాన్ని ఏమంటారు అంటే initialization అంటాము. Okay? So ఇలా initialization చేసేటప్పుడు మనం better compile time use చేసి initialize చేయొచ్చు లేదు అంటే run time use చేసి initialize చేయొచ్చు. First compile time చేస్తాం. Compilation time లో initialize చేయడం అంటే meaning ఏమీ కాదు. మీరు ఎప్పుడైతే array declare చేస్తారో అప్పుడే values ని ఇచ్చే process ఏదైతే ఉందో దాన్ని इनिशियलाइजेशन इपू कंपाइलेशन टाइम इनिशियलाइजेशन अंत मैं एला डिक्लेयर डिक्लेयर डेटा टाइप नेक्स्ट एरे नेम साइज इक्वल टू साइज इच्छारो आ साइज प्रकार आ वैल्यूस अभी एक्स्तार अंत आ वैल्यूस अभी सेट मार्क आ वैल्यूस अभी सेट मार्क ओपनिंग क्लोजिंग मध्य लास्ट सेमीकोलन दिस इज नथिंग बट कंपाइल एरे इनिशियलाइजेशन एग्जांपल चूसा एग्जांपल डेटा टाइप इंटीजर पड़े नैक्स्ट ए फाइव वाल्यूस इंटर ए फाइव इक्वल वाल्यूस फाइव फाइव क्या वाल्यूस इवाली सो ईक्वल वाले फाइव वाल्यूस इवाली आ वाल्यूस अभी देश मध्य उठा सैट मार्क ओपनिंग क्लोजिंग मध्य उठा सो इक्वल टेन ट्वेंटी थर्टी फारटी फिफ्टी इला डिक्लेयर ओके सो दीन अन्ट एरे इनिशियलाइजेशन कंपाइल टाइम एरे एपड़े डिक्लेयर अब एरे इनिशियलाइज वैल्यूस इच्छे पार्ट दाँस्तों एरे इनिशियलाइजेशन कंपाइल टाइम इक नेक्स्ट पार्ट एरे इनिशियलाइजेशन रन टाइम इक रन टाइम एरे इनिशियलाइजेशन अंटे मन एपड़े सारी एरे डिक्लेयर तरह एग्जीक्यूशन टाइम मन एरे वैल्यूस पास ओके अला उ दूसम एरे इनिशियलाइजेशन रन टाइम इक एग्जीक्यूशन टाइम चूँगी रन टाइम एरे इनिशियलाइजेशन रन टाइम मीनिंग इक नीने इंट ए ना एरे सैजन ओके इक रन टाइम प्रोग्राम एग्जीक्यूशन टाइम वाल्यूस इवाली इक वाल्यूस पास एरे इनिशियलाइजेशन रन टाइम मीनिंग नीन नार्मल का प्रॉब्लम अंत रास्ता दिन तरह एग्जीक्यूशन टाइम कंपाइलेशन टाइम एग्जीक्यूशन टाइम इनिशियलाइजेशन एरे का वैल्यूस पास अलग दाने ऐमें एरे इनिशियलाइजेशन रन ओके दाने डिक्लेयर चूँ एरे डिक्लेयर डिक्लेयर तरह इक नीन नी वैल्यूस पास कदा नीन एला रीड्सो चूँ रन टाइम मीन रन टाइम वैल्यूस इवाली अंत और एरे रीड्सो ग्रूप ऑफ सिमिलर डेटा एलिमेंट्स एवैतो अवी ग्रूप दाँ एरे पील मरी नीने रन टाइम इनिशियलाइजेशन
మీరు ఎప్పుడైతే రన్ టైం యూటిలైజేషన్ గురించి నేర్చుకుంటున్నారో రన్ టైం అంటే ఏంటి ఎగ్జిక్యూషన్ టైంలో ఇవ్వాలి ఎగ్జిక్యూషన్ టైంలో ఇస్తున్నారు అంటే ఆ ఎగ్జిక్యూషన్ టైంలో ఇచ్చే మీరు వాల్యూస్ అన్ని కూడా అంటే ఒక గ్రూప్ ఆఫ్ వాల్యూస్ ఇస్తున్నారు ఇలా గ్రూప్ ఆఫ్ వాల్యూస్ ఇస్తున్నారు అంటే దాని మీనింగ్ ఏంటంటే మనం ఫర్ లూప్ యూజ్ చేయాలి అన్న ఓకేనా ఒక గ్రూప్ ఆఫ్ వాల్యూస్ మీరు రన్ టైంలో రీడ్ చేయాలి అన్నా రైట్ చేయాలి అన్నా సరే కంపల్సరీ మనం ఏం చేయాలంటే ఫర్ లూప్ యూజ్ చేయాలి ఆల్రెడీ మీకు లూపింగ్ స్టేట్మెంట్స్ లో ఫర్ లూప్ ఎలా యూజ్ చేయాలో తెలుసు ఓకే కదా సో ఇప్పుడు ఏం చేస్తామన్నమాట రన్ టైంలో మనం రీడ్ చేస్తున్నాము అంటే మీనింగ్ ఏంటంటే మీరు ఎగ్జిక్యూషన్ టైంలో వాల్యూస్ ఇస్తున్నారు మరి ఎగ్జిక్యూషన్ టైంలో వాల్యూస్ ఇస్తున్నారు ఓకే ఇచ్చే వాల్యూస్ అన్ని లైన్ బై లైన్ ఫైవ్ వాల్యూస్ అంటే ఫైవ్ ఇచ్చేస్తారు ఫిఫ్టీ అంటే ఫిఫ్టీ ఇచ్చేస్తారు అంటే మీరు ఇచ్చేదంతా కూడా ఒక గ్రూప్ ఆఫ్ వాల్యూస్ లైన్ బై లైన్ ఇచ్చేస్తారు ఇలా ఇస్తున్నారు అంటే ఒక ఎరేని రీడ్ చేయాలి అన్నా ఎప్పుడు రన్ టైంలో రన్ టైంలో రీడ్ చేయాలి అన్నా ఐ మీన్ రైట్ చేయాలి అన్నా సరే కంపల్సరీ ఏం యూజ్ చేయాలంటే ఫార్ములా యూజ్ చేయాలి ఓకే కదా సో ఇప్పుడు నేను ఏం చేస్తున్నానంటే ఒక ఎరేని ఇన్సులేట్ చేసుకున్నాను రన్ టైంలో ఇప్పుడు వాల్యూస్ ఇవ్వాలి సో అంటే రన్ టైంలో ఇన్సులేట్ చేయాలనుకుంటున్నాను సో రన్ టైంలో ఇన్సులేట్ చేయాలంటే నేను ఏం చెప్తున్నాను కంపల్సరీ ఫర్ లూప్ యూజ్ చేయాలి ఎరేని రీడ్ చేయాలన్నా రైట్ చేయాలన్నా ఫర్ లూప్ యూజ్ చేయాలి కాబట్టి ఫర్ లూప్ కోసం నేను ఒక ఐ అనే వేరియబుల్ కూడా తీసుకున్నాను ఓకే సో ఇప్పుడు ఏం చేస్తున్నాను చూడండి ఇప్పుడు ఏం చేస్తానంటే ఫర్ ఐ ఈక్వల్ టు జీరో ఐ లెస్ దాన్ ఫైవ్ ఐ ప్లస్ ప్లస్ ఇలా ఉంటే నేను ఏం చేస్తున్నానంటే స్కాన్ యాప్ పర్సంటేజ్ డి కామా ఏఆర్ఐ దిస్ ఈజ్ నథింగ్ బట్ రన్ టైమ్ ఇనిషియలైజేషన్ అంటే దీనికి ఏంటో చూడండి నేను ఎరే ఒక సైజ్ ఎంత ఇచ్చాను ఏఆర్ ఫైవ్ అని ఇచ్చాను దానికి ఒక ఎడిషనల్గా లూప్ కోసం నేను ఏం చేస్తున్నాను రన్ టైంలో మీరు ఇనిషియలైజ్ చేస్తున్నారు అంటే ఫర్ లూప్ యూజ్ చేయాలి సో ఆ లూప్ కోసం నేను ఏం చేస్తాను ఒక వేరియబుల్ డిక్లేర్ చేస్తాను ఐ అనే వేరియబుల్ ఇప్పుడు ఫర్ లూప్ ఎలా రాసాను చూడండి ఫర్ ఐ ఈక్వల్ టు జీరో ఐ లెస్ దాన్ ఫైవ్ ఐ ప్లస్ ప్లస్ ఈ నేను ఏం చేస్తున్నాను అంటే స్కాన్ అఫ్ అని చెప్పి ఏ ఫైవ్ క్రియేట్ చేస్తాను ఇప్పుడు వాల్యూస్ ఎలా వెళ్తాయి చూడండి వాల్యూస్ ఎలా వెళ్తాయి అంటే ఇప్పుడు ఫస్ట్ ఐ ఎంత జీరో జీరో అయినప్పుడు కండిషన్ ఫస్ట్గా స్టార్టింగ్ ఎప్పుడు ఏం జరుగుతుందని చెప్పాను ఇన్సులైజేషన్ జరుగుతుంది ఇన్సులైజేషన్ అంటే వేరియబుల్కి ఏ వాల్యూ ఇస్తున్నామో అది సో వాల్యూ వేరియబుల్కి ఇన్సులైజేషన్ జరిగింది కాబట్టి నెక్స్ట్ అది ఏం చేస్తుంది కండిషన్ చెక్ చేసుకుంటుంది జీరో లెస్ దాన్ ఫైవ్ కరెక్టే అప్పుడు వెంటనే ఏం చేస్తుంది లూప్ లోపలికి వచ్చి ఏ ఆఫ్ జీరోలో ఏం చేస్తుంది అనమాట మనం ఏం చేస్తుంది ఇక్కడ స్కానర్ స్కానర్ దేనికోసం వాడటం వాల్యూని రీడ్ చేయడానికి సో ఏం చేస్తుంది అది అది ఐ మీన్ ఒక వాల్యూ తీసుకుంటుంది కీబోర్డ్ నుంచి సో తీసుకున్న వాల్యూ కాస్త ఏం చేస్తుంది అనమాట ఐ మీన్ ఏ ఆఫ్ జీరోలో ప్లేస్ చేస్తుంది ఇంకా నీట్గా చెప్పాలంటే ఇక్కడ నేను ఏం చేస్తానంటే ప్రింట్ ఎంటర్ ఏ వాల్యూ ప్రింట్ ఎంటర్ ఏ వాల్యూ అన్నాను ఇప్పుడు నేను ఏం చేస్తానంటే స్కాన్ పర్సంటేజ్ బి కామా ఏఎఫ్ఐ రీడ్ చేస్తున్నాం కాబట్టి ఎన్ పర్సెంట్ సింపుల్ ఉంటాయి ఆల్రెడీ రీడ్ చేయడం ఎలాగో రైట్ చేయడం ఎలాగో తెలుసు కదా రీడ్ చేస్తామంటే ఎన్ పర్సెంట్ సింపుల్ ఉండాలి లూప్ క్లోజ్ చేస్తాం ఇప్పుడు చూడండి ఎరే యొక్క సైజ్ నేను ఫైవ్ ఇచ్చాను లూప్ ఏం రాశాను ఫర్ ఐ ఈక్వల్ టు జీరో ఐ లెస్ దాన్ ఫైవ్ ఐ ప్లస్ ప్లస్ కి నేను ఏం చేస్తానంటే ప్రింట్ ఎఫ్ అని చెప్పి ఎంటర్ ఏ వాల్యూ అంటాను ఫస్ట్ స్టార్టింగ్ జీరో తీసుకుంటుంది జీరో లెస్ దాన్ ఫైవ్ కరెక్టే కాబట్టి లూప్ లోపలికి వచ్చింది లూప్ లోపలికి వచ్చినప్పుడు స్టార్టింగ్ ఏముంది ఎంటర్ ఏ వాల్యూ సో ఎంటర్ ఏ వాల్యూ సో ఇప్పుడు ఏమవుతుంది అంటే మీరు ఏదైతే వాల్యూ ఇచ్చారో ఐ మీన్ ఎంటర్ ఏ వాల్యూ అన్న తర్వాత మీరు ఏం చేస్తారు కీబోర్డ్ నుంచి వాల్యూ ఇస్తారు ఆ ఇచ్చిన వాల్యూ కాస్త ఎక్కడ పెడుతుందో చూడండి దానికోసం ఏం చేస్తాను నేను స్కాన్ అప్ అని చెప్పి పర్సంటేజ్ డి వాడాను అంటే ఫార్మేట్ స్పెసిఫై పర్సంటేజ్ డి ఎందుకు వాడాం మనం తీసుకున్నది కాస్త ఇంటిజర్ డేటా అనేది కాబట్టి నెక్స్ట్ ఏం చేస్తారు చూడండి ఏ ఐ ఐ అంటే ఎంత ప్రెజెంట్ జీరో అంటే మీరు తీసుకునే వాల్యూ కాస్త ఇందులో పెడుతుంది ఏ ఆఫ్ జీరోలో పెడుతుంది సపోజ్ ఎంటర్ ఏ వాల్యూ అన్నారు ఎంటర్ ఏ వాల్యూ అన్నప్పుడు టెన్ ఇచ్చారు ఈ టెన్ కాస్త ఎక్కడ వెళ్ళింది ఏ ఆఫ్ ఐ అంటే ఎంత జీరో అంటే ఏ ఆఫ్ జీరోలోకి మీరు ఇచ్చిన టెన్ కాస్త వెళ్ళింది ఓకే నెక్స్ట్ ఏమవుతుంది లూప్ క్లోజ్ అయ్యింది లూప్ క్లోజ్ అయిందంటే క్లోజ్ అయిపోద్దా క్లోజ్ అవ్వదు నెక్స్ట్ ఏమవుతుంది ఐ ఇంక్రిమెంట్ అవుతుంది ఐ ప్రజెంట్ జీరో ఉంది ఐ ప్లస్ ప్లస్ అంటే నేను ఏం చెప్పాను ఒకటి యాడ్ అవుతుంది ఐ ఈక్వల్ టు ఐ ప్లస్ వన్ అని అర్థం అంటే జీరో ప్లస్ వన్ అంటే ఎంత వన్ అయింది సో ఈ వన్ అయినప్పుడు ఏమైంది వన్ లెస్ దాన్ ఫైవ్ వన్ లెస్ దాన్ ఫైవ్ కరెక్టే కదా సో ఆటోమేటిక్గా మళ్ళీ ఏం చేస్తుంది లూప్ లోపలికి వచ్చింది లూప్ లోపలికి వచ్చినప్పుడు మళ్ళీ ఏమవుతుంది ఎంటర్ ఏ వాల్యూ అని ఓకే ఎంటర్ ఏ వాల్యూ అని మీరు ఏం చేశారు ట్వంటీ ఇచ్చారు ఈ ట్వంటీ కాస్త ఎక్కడ రీడ్ అవుతుందో చూడండి ఏ ఆఫ్ ఐ ఐ అంటే అంటే ఇప్పుడు ప్రజెంట్ వన్ అంటే నెక్స్ట్ ఇచ్చే వాల్యూ కాస్త ఎందులో పడుతుంది ఏ ఆఫ్ వన్లో పడుతుంది ట్వంటీ ఓకే
నెక్స్ట్ మళ్ళా బ్రేసెస్ క్లోజ్ అయ్యింది బ్రేసెస్ క్లోజ్ అయ్యిందంటే బ్యాక్ వస్తుంది ఐ ఇంక్రిమెంట్ అవుతుంది ఐ ఎంత ఉంది ప్రెజెంట్ 1 ఉంది ఐ ఇంక్రిమెంట్ అయితే ఎంత అవుతుంది 2 అవుతుంది కండిషన్ ని చెక్ చేసి కండిషన్ చెక్ చేసినప్పుడు ఏమైంది 2 లెస్ దన్ 5 కరెక్ట్ అయ్యింది లూప్ లోపలికి వచ్చింది మళ్ళా ఎంటర్ వాల్యూ ఓకే ఎంటర్ వాల్యూ అంటే ఏం చేస్తారు మీరు 30 ఇచ్చారు సో 30 ఇచ్చినంత ఎక్కడ పడుతుందో చూడండి 30 ఉండగానే ఏం చేస్తుంది ఏ ఆ 5 లో రీడ్ చేస్తుంది ఐ అంటే ఎంత 2 सो यूक् टू का थ्री अल्लाई ఓకే నెక్స్ట్ ఏమవుతుంది ఐ కాస్త మళ్ళా లూప్ క్లోజ్ అయ్యింది బ్యాక్ వెళ్ళింది ఐ ఇంక్రిమెంట్ అయ్యింది 3 కాస్త 4 అయ్యింది 4 లెస్ దన్ 5 కరెక్ట్ అయ్యింది సో మళ్ళా బ్యాక్ లూప్ లోపల వచ్చింది మళ్ళా ఎంటర్ వాల్యూ అని అడిగింది సో 50 ఇచ్చాడు సో 50 కాస్త ఎక్కడ పడుతుంది స్కాన్ ఆఫ్ పర్సంటేజ్ ఇ 5 అన్నారు కాబట్టి ఐ అంటే ఎంత 4 ఇ 4 లో ఎంత పడుతుంది 50 ఓకే నెక్స్ట్ లూప్ క్లోజ్ అయ్యింది కాబట్టి మళ్ళా ఐ ఇంక్రిమెంట్ అవుతుంది 5 లెస్ దన్ 5 కండిషన్ ఫెయిల్ అయ్యింది సో ఆటోమేటిక్గా లూప్ నుంచి బయటకు వచ్చేస్తుంది దిస్ ఇస్ నథింగ్ బట్ ఎరే ఇనిషియలైజేషన్ అట్ రన్ టైం ఓకేనా ఎరే ఐ మీన్ ఎరే ఏదైతే మనం ఇనిషియలైజేషన్ చేస్తామో ఎరే డిక్లరేషన్ అంటే ఏంటి ఎరే ఎలా డిక్లేర్ చేస్తాం ఎలా డిక్లేర్ చేస్తాం డేటా టైప్ ఎరే నేమ్ సైజ్ దిస్ ఇస్ నథింగ్ బట్ ఎరే డిక్లరేషన్ ఎలా డిక్లేర్ చేసిన ఎరేలోకి వాల్యూస్ ని ఏదైతే పాస్ చేస్తారో దాన్నే ఎరే ఇనిషియలైజేషన్ అంటాం ఈ ఇనిషియలైజేషన్ మనం టూ టైప్స్ లో చేయొచ్చు కంపైలేషన్ టైం లో చేయొచ్చు రన్ టైం లో చేయొచ్చు కంపైలేషన్ టైం లో చేయడం అంటే మీనింగ్ ఏంటంటే మీరు ఎప్పుడైతే ఎరే ని డిక్లేర్ చేస్తారో అప్పుడే వాల్యూస్ ని ఇనిషియలైజ్ చేస్తే దాన్ని ఎరే ఇనిషియలైజేషన్ అని కంపైల్ టైం అంటాం అలా కాకుండా మనం రన్ టైం అంటే ఎగ్జిక్యూషన్ టైం లో గనుక మనం డిక్లేర్ చేసిన ఎరే కాస్త వాల్యూస్ ఇవ్వాలి ఇప్పుడు ఎక్కడైతే వాల్యూస్ ఇచ్చారో మీరు వాల్యూస్ ఏమి ఇవ్వలేదు ఎప్పుడు ఇచ్చారు ఎగ్జిక్యూషన్ టైం లో వాల్యూస్ పాస్ అయ్యాయి ఎంటర్ ఏ వాల్యూ అనగానే అప్పుడు టైం ఇచ్చారు దీన్ని ఎగ్జిక్యూషన్ టైం అంటాం సో ఎగ్జిక్యూషన్ టైం లో గనుక వాల్యూస్ ఇస్తే దాన్ని ఏమని పిలుస్తాం అంటే ఐ మీన్ రన్ టైం ఎరే ఇనిషియలైజేషన్ రన్ టైం అంటాం ఇలా ఎగ్జిక్యూషన్ టైం లో వాల్యూస్ ఇవ్వాలి అంటే మీరు ఏం యూజ్ చేయాలి అంటే ఐ మీన్ ఫర్ లూప్ యూజ్ చేయాలి ఓకేనా సో ఫర్ లూప్ యూజ్ చేయాలంటే ఏం చేస్తాం అనమాట ఐ ఈక్వల్ టు 0 ఐ లెస్ దాన్ n n యొక్క సైన్ ఎంత ఇచ్చాను నేను 5 ఇచ్చాను కాబట్టి ఐ లెస్ దాన్ 5 అంటాం ఇక్కడ 50 ఇస్తే ఐ లెస్ దాన్ 50 అంటాం నెక్స్ట్ ఐ ప్లస్ ప్లస్ ఆల్రెడీ లూపింగ్ స్టేట్మెంట్స్ లో ఫర్ లూప్ ఎలా రాయాలో తెలుసు కదా నెక్స్ట్ బ్రేసెస్ ఓపెన్ చేస్తారు ఇప్పుడు జస్ట్ ఐడెంటిఫికేషన్ కోసం వాల్యూ ఇవ్వాలి అనే ఐడెంటిఫికేషన్ కోసం నేను ఏం చేశానంటే ప్రింటర్ స్టేట్మెంట్ రాశాను ఎంటర్ ఎ వాల్యూ ఇన్ కేస్ మీరు ఇవ్వకపోయినా లైన్ లో 50 వాల్యూస్ ఇచ్చేయచ్చు జస్ట్ ఐడెంటిఫికేషన్ కోసం నేను ఏం చేశానంటే అవి ఎంటర్ ఎ వాల్యూ అని ఇచ్చాను ఓకే నెక్స్ట్ ఏం చేస్తున్నారు చూడండి స్కాన్ ఎఫ్ అని చెప్పి పర్సంటేజ్ బి కామా అడ్రస్ ఆఫ్ ఎఫ్ఐ అన్నారు సో ఇప్పుడు మీరు ఎగ్జిక్యూషన్ చేసే టైం లో ఏమవుతుందంటే ఎంటర్ ఎ వాల్యూ అంటారు ఎప్పుడైతే టెన్ ఇచ్చారో దాన్ని కాస్త ఏఎఫ్ జీరోలో తీసుకుంటుంది నెక్స్ట్ మళ్ళీ ఎంటర్ వాల్యూ అని 20 ఇచ్చారు అది మళ్ళీ ఏఎఫ్ వన్లో తీసుకుంటుంది నెక్స్ట్ మళ్ళీ ఎక్కడ ఏ వాల్యూ అంటారు 30 ఇచ్చారు అది కాస్త ఏఎఫ్ టూలో తీసుకుంటుంది ఇలా ఎగ్జిక్యూషన్ టైంలో ఇచ్చారంట దాన్ని ఏమని తీసుకోం ఇనిషియలైజేషన్ అంటే రన్ టైం అంటాం ఇక్కడ ఎక్కడ వాల్యూస్ వెళ్ళాయి చూడండి నేను జస్ట్ డిక్లరేషన్ చేశాను పన్ను యూజ్ చేశాను స్కాన్ ఎఫ్ దాన్ని రీడ్ చేశాను అంతే ఈ వాల్యూస్ కాస్త ఎక్కడ ఇస్తాం ఎగ్జిక్యూషన్ టైంలో ఇస్తాం దాన్ని ఐ మీన్ ఇనిషియలైజేషన్ అంటే రన్ టైం అంటాం ఇక్కడ మీరు ఏం చేశాను ఇన్సులైజేషన్ చేసేటప్పుడే వాల్యూస్ పాస్ చేస్తాం దీని ఏమని చూస్తాం ఇన్సులైజేషన్ అట్ కంపైల్ టైం అంటాం సో ఓవర్ ఆల్ దిస్ ఇస్ నథింగ్ బట్ ఏంటి ఎరే ఇన్సులైజేషన్ ఓకే ఓకే ఎరే ఇన్సులైజేషన్ అయిపోయింది డిక్లరేషన్ అయిపోయింది మరి నెక్స్ట్ ఏంటి అంటే ఐ మీన్ ప్రాసెసింగ్ మరి ఓకే నేను ఎరేని డిక్లేర్ చేయడం ఎలాగో నేర్చుకున్నాను నెక్స్ట్ ఎరేని ఎలా ఇన్సులైజ్ చేయాలో నేర్చుకున్నాను మరి ఇలా ఇన్సులేట్ చేసిన తర్వాత అందులో ఉండే వాల్యూస్ ని ఎలా యాక్సెస్ చేయాలి యాక్సెస్ చేయడం అంటే ఏంటన్నమాట ప్రింట్ చేయడం ఆల్రెడీ మీరు ఎరేలో సంథింగ్ ఏమో వాల్యూస్ ని పంపించేశారు ఆ పంపించిన వాల్యూస్ ని కాస్త ఎలా ప్రింట్ చేయాలి ఓకే సో దట్ ఈస్ నథింగ్ బట్ ఏంటి ఎరే యాక్సెసింగ్ ఐ మీన్ యాక్సెసింగ్ ఎలిమెంట్స్ ఇన్ ఎరే నెక్స్ట్ ఏంటి యాక్సెసింగ్ ఎలిమెంట్స్ మీరు ఇప్పుడు చూసేదంతా కూడా నేను ఒక చిన్న విషయం చెప్పడం వచ్చిందండి దాంతో కూడా వన్ డైమెన్షనల్ ఎరే మనకి త్రీ టైప్స్ ఉన్నాయి అది ఏంటంటే వన్ డైమెన్షనల్ టూ డైమెన్షనల్ మల్టీ డైమెన్షనల్ ఓకేనా సో మనం ఇదంతా కూడా ఎరే డిక్లరేషన్ ఇన్స్టలేషన్ ఇదంతా కూడా ఏంటంటే ఎరే వన్ డైమెన్షనల్
ఇక వన్ డైమెన్షనల్ అరే అంటే మీనింగ్ ఏంటి అంటే ఎరేకి ఏదైతే ఎరే ఎలా డిక్లేర్ చేయాలని చెప్పాను డేటా టైప్ నెక్స్ట్ ఎరే నేమ్ దాని తర్వాత సబ్స్క్రిప్ట్ ఉండాలి ఓకే సో ఒకే సబ్స్క్రిప్ట్ ఉంటే కనుక దాన్ని ఏమని చూస్తామంటే వన్ డైమెన్షనల్ అరే ఓకేనా ఒకే సబ్స్క్రిప్ట్ ఉంటే దాన్ని ఏమని చూస్తాం వన్ డైమెన్షనల్ అరే అంటాం సో ఇప్పుడు మీరు చూసేదంతా కూడా ఏంటంటే వన్ డైమెన్షనల్ అరే ఎరే యొక్క టైప్స్ ఉన్నాయి డిఫరెంట్ టైప్స్ ఇందులో మీరు ఏం చూస్తున్నారంటే ప్రజెంట్ వన్ డైమెన్షనల్ అరే చూస్తున్నారు ఇప్పుడు ఏం నేర్చుకున్నారు వన్ డైమెన్షనల్ అరేని ఎలా డిక్లేర్ చేయాలి వన్ డైమెన్షనల్ అరేలో ఉన్న వాల్యూకి వాల్యూస్ని ఎలా ఇనిషియలైజ్ చేయాలి నెక్స్ట్ వన్ వన్ డైమెన్షనల్ అరేలో ఉన్న వాల్యూస్ని ఎలా ప్రింట్ చేయాలి ఇక్కడ నేను ఆల్రెడీ ఏం చెప్పాను నేను ఒక ఎరేలో ఉన్న వాల్యూస్ని రీడ్ చేయాలి అంటే కనుక ఇనిషియలైజ్ చేయాలి అంటే టూ టైప్స్లో చేయొచ్చు ఏదో కంపైల్ టైమ్ రన్ టైమ్ కంపైల్ టైమ్ అయితే డైరెక్ట్ ఇచ్చేస్తారు ఓకే అదే రన్ టైమ్లో ఇనిషియలైజ్ చేయాలి అంటే కంపల్సరీ వాల్యూస్ని కాస్త ఏం చేయాలి అవి రీడ్ చేయాలి అలా రీడ్ చేయాలంటే నేను ఏం చెప్పాను ఫర్ లూప్ యూజ్ చేయాలి ఓకే కదా అదేవిధంగా నెక్స్ట్ మనం నేర్చుకునేది ఏంటి యాక్సెసింగ్ ఎలిమెంట్స్ ఇన్ అన్ అరే సో ఎరేలో ఉన్న ఎలిమెంట్స్ని యాక్సెస్ చేయాలి అంటే ఆల్రెడీ ఎరే అంటే ఏంటి ఎరే ఇస్ నథింగ్ బట్ ఏ గ్రూప్ ఆఫ్ సిమిలర్ డేటా టైప్ ఎలిమెంట్స్ అంతే కదా గ్రూప్ ఆఫ్ హోమోజీనియస్ ఎలిమెంట్స్ని ఎరే అని పిలుస్తాం మరి ఎలా గ్రూప్ ఆఫ్ హోమోజీనియస్ ఎలిమెంట్స్ని ఎరే అని అంటున్నారు అంటే మీరు ఏం చెప్తున్నారు ఇక్కడ యాక్సెసింగ్ ఎరే ఎలిమెంట్స్ ఇన్ అరే యాక్సెసింగ్ ఎలిమెంట్స్ ఇన్ అన్ అరే ఎరేలో ఉన్న ఎలిమెంట్స్ని యాక్సెస్ చేస్తున్నారు ఎరేలో ఉన్న ఎలిమెంట్స్ని యాక్సెస్ చేస్తున్నారు అంటే ఆల్రెడీ ఎరేలో ఎన్ని ఎలిమెంట్స్ ఉంటాయి గ్రూప్ ఆఫ్ ఎలిమెంట్స్ ఉంటాయి ఒకటి రెండు ఏముండవు కదా గ్రూప్ ఆఫ్ ఎలిమెంట్స్ ఉంటాయి అలా ఉన్న గ్రూప్ ఆఫ్ ఎలిమెంట్స్ని కాస్త మీరు యాక్సెస్ చేయాలి అంటే మళ్ళీ ఏం యూజ్ చేయాలన్నమాట ఫర్ లూప్ యూజ్ చేయాలి అంటే మీనింగ్ ఏంటంటే ఒక ఎరేని రీడ్ చేయాలి అన్నా ఒక ఎరేని రైట్ చేయాలి అన్నా కంపల్సరీ ఏం యూజ్ చేయాలంటే ఫర్ లూప్ యూజ్ చేయాలి ఓకేనా ఒక ఎరేని రీడ్ చేయాలన్నా ఫర్ లూప్ యూజ్ చేయాలి రైట్ చేయాలన్నా ఫర్ లూప్ యూజ్ చేయాలి ఇప్పుడు యాక్సెసింగ్ ఎలిమెంట్స్ అంటే సో ఇప్పుడు ఏం చేస్తాం అనమాట ఎలిమెంట్స్ని ఎలా యాక్సెస్ చేస్తాం ఎలా యాక్సెస్ చేస్తాము ఫర్ లూప్ యూజ్ చేసి యాక్సెస్ చేస్తాం ఫర్ ఎగ్జాంపుల్ నా దగ్గర ఒక ఎరే ఉంది ఎరే యొక్క సైజ్ ఎంత ఉందంటే ఇంటి ఏఎఫ్ ఫైవ్ ముందు రీడ్ చేసాం కదా ఎలా రీడ్ చేసాం ఇంటి ఏఎఫ్ ఫైవ్ అన్నాం నెక్స్ట్ ఏం చేసాము ఫర్ ఐ ఈక్వల్ టు జీరో ఐ లెస్ దాన్ ఫైవ్ ఐ ప్లస్ ప్లస్ జీ ఏం చేశారు స్కాన్ పర్సంటేజ్ బి కామా రీడ్ చేస్తున్నాం కాబట్టి ఎంపర్సన్ సింబల్ ఉండాలి అడ్రస్ ఆఫ్ ఫైవ్ అదే అడ్రస్ ఆఫ్ ఏఎఫ్ ఇలా రీడ్ చేసేసారు ఓకే ఇప్పుడు ఇలా రీడ్ చేసినప్పుడు ఏం చేశారు మీరు టెన్ ట్వంటీ థర్టీ ఫార్టీ ఫిఫ్టీ వాల్యూస్ ఇచ్చారు ఆ టెన్ కాస్త ఏఎఫ్ జీరోలోకి వెళ్ళింది ట్వంటీ ఏఎఫ్ వన్లోకి వెళ్ళింది థర్టీ ఏఎఫ్ టూలోకి వెళ్ళింది ఫార్టీ ఏఎఫ్ త్రీలోకి వెళ్ళింది అండ్ ఫిఫ్టీ ఏఎఫ్ ఫోర్లోకి వెళ్ళింది అని నేర్చుకున్నాం ఇప్పుడు ఏవైతే ఆల్రెడీ మెమరీలో ప్లేస్ అయి ఉన్నాయో ఈ వాల్యూస్ ఏఎఫ్ జీరోలో టెన్ ఏఎఫ్ వన్లో ట్వంటీ ఏఎఫ్ టూలో థర్టీ ఏఎఫ్ త్రీలో ఫార్టీ ఏఎఫ్ ఫోర్లో ఫిఫ్టీ ఉన్నాయో ఈ వాల్యూస్ కాస్త మీరు ట్రై చేయాలి ప్రింట్ చేయాలి ఆ ప్రాసెస్ని ఏమని పిలుస్తాము యాక్సెసింగ్ ఎలిమెంట్స్ ఇన్ అన్ ఎరే ఇప్పుడు నేను ఏం చెప్తాను ఒక ఎరేలో ఉన్న వాల్యూస్ని రీడ్ చేయాలి అన్నా ఎరేలో ఉన్న వాల్యూస్ని రైట్ చేయాలి అన్నా కంపల్సరీ ఫర్ లూప్ యూజ్ చేయాలి సో ఇప్పుడు నేను ఏం చెప్తాను అన్నమాట వాల్యూస్ని రైట్ చేయాలి కదా సో ఇప్పుడు ఫైవ్ ఈక్వల్ టు జీరో ఐ లెస్ దాన్ ఫైవ్ సైజ్ అంతా ఫైవ్ కదా సో ఐ లెస్ దాన్ ఫైవ్ ఐ ప్లస్ ప్లస్ నేను ఇప్పుడు ఏం చేస్తానంటే వాల్యూస్ కాస్త ఏం చేస్తాం మనం యాక్సెసింగ్ అంటే ఏం చెప్తున్నాను ప్రింట్ చేయడం సో ప్రింట్ చేయాలంటే సి లాంగ్వేజ్ లో ఏ స్టేట్మెంట్ యూజ్ చేస్తాం ప్రింట్ ఆఫ్ స్టేట్మెంట్ యూజ్ చేస్తాం సో ప్రింట్ వాల్యూస్ ని ప్రింట్ చేయాలి ఆ వాల్యూస్ కాస్త ఏ డేటా టైప్ ఇంటిజర్ డేటా టైప్ కాబట్టి ఏం వాడతాం పర్సంటేజ్ బి ఓకే నెక్స్ట్ ఏం వాడతాం అనమాట ఇప్పుడు చూడండి ఫర్ లూప్ క్లోజ్ చేస్తారు ఇప్పుడు ఏమవుతుంది ఐ ఈక్వల్ టు జీరో ఇనిషియలైజేషన్ జరిగి పెట్టుకోవచ్చు జీరో లెస్ దాన్ ఫైవ్ కరెక్ట్ అయ్యి అప్పుడు రన్ ఏం చేస్తుంది లోపలికి వచ్చింది లూప్ లోపలికి వచ్చినప్పుడు ఏం చేస్తాం ఏఎఫ్ ఐ ఐ అంటే ఎంత జీరో ఏఎఫ్ జీరోలో ఉన్న వాల్యూ కాస్త ఏం చేస్తారు ప్రింట్ చేస్తారు ఏఎఫ్ జీరోలో ఉన్న వాల్యూ ఎంత టెన్ ప్రింట్ అయిపోయింది నెక్స్ట్ లూప్ క్లోజ్ అయిన వెళ్ళాక ఏం చేస్తుంది బ్యాక్ వెళ్ళి ఐ ఇంక్రిమెంట్ చేస్తుంది ఐ ఇంక్రిమెంట్ అయిందంటే జీరో కాస్త ఏమవుతుంది వన్ అవుతుంది వన్ లెస్ దాన్ ఫైవ్ కరెక్టే మళ్ళా లోపలికి వచ్చింది లోపలికి వచ్చినప్పుడు మళ్ళీ ఏఎఫ్ ఐలో ఉన్నదాన్ని ప్రింట్ చేస్తాం ఏఎఫ్ ఐ అంటే అంతప్పుడు ప్రజెంట్ వన్ నెక్స్ట్ ఏఎఫ్ వన్లో ఎంత వాల్యూ ఉంది ట్వంటీ అయిపోయింది నెక్స్ట్ లూప్ క్లోజ్ అయింది మళ్ళీ ఐ ఇంక్రిమెంట్ అవుతుంది ఐ వన్ కాస్త టూ అయింది సో మళ్ళీ లాక్ లాక్ వచ్చింది ఏఎఫ్ టూలో ఉన్న వాల్యూ ప్రింట్ చేస్తారు ఐ అంటే ఎంతప్పుడు టూ ఏఎఫ్ టూలో ఉన్న వాల్యూ ఎంత థర్టీ నెక్స్ట్ మళ్ళీ లూప్ బ్రేక్ అయింది అంటే ఐ ఇంక్రిమెంట్ అవుతుంది టూ కాస్త త్రీ అయింది సో ఏఎఫ్ త్రీలో ఉన్న వాల్యూ ఎంత ఫార్టీ నెక్స్ట్ ఐ మళ్ళీ బ్యాక్ వెళ్ళింది లూప్ క్లోజ్ అయింది కాబట్టి ఫోర్ అయింది ఫోర్ లెస్ దాన్ ఫైవ్ కరెక్ట్ సో ఏఎఫ్ ఫోర్లో ఉన్న వాల్యూ ఎంత
Next, I group created back question. I increment value 5 value. 5 less than 5 condition correct or wrong? 5 less than 5 correct or so wrong? I mean, I don't get the back question. So, eight and another. Okay, array. Array is nothing but a group of similar data type elements. It won't be array one way. There are different types of array. One dimensional array, two dimensional array, multi dimensional array. One dimensional array అంటే దీనికి ఏంటంటే మీరు డిక్లేర్ చేసిన array ఏదైతే ఉందో దానికి ఒకే సబ్స్క్రిప్ట్ ఉంటే దాన్ని one dimensional array అంటాం. ఓకే array ని డిక్లేర్ చేయాలి అంటే ఎలా డిక్లేర్ చేస్తాం? డేటా టైప్ array name సబ్స్క్రిప్ట్. దాంట్లో సబ్స్క్రిప్ట్ లోపల ఏం చేస్తారు? ఈ బాక్స్ ని చూస్తాం, స్క్వేర్ బ్రాకెట్స్ ని సబ్స్క్రిప్ట్ అంటాం. లోపల సైజ్ ఇస్తారు. ఓకే కదా? సో దాన్ని ఏమని పిలుస్తాం? డిక్లరేషన్ పార్ట్ అంటాం. అలా డిక్లేర్ చేసిన డిక్లరేషన్ లోకి మీరు వాల్యూస్ ని పాస్ చేసే ఐ మీన్ ప్రాసెస్ ఏదైతే ఉందో దాన్ని ఇనిషియలైజేషన్ పార్ట్ అంటారు. అలా దాన్ని ఇనిషియలైజేషన్ చేసేటప్పుడు మళ్ళీ కంపైలేషన్ టైం ఇన్స్టాల్ చేయొచ్చు, రన్ టైం లో ఇన్స్టాలేషన్ చేయొచ్చు. కంపైల్ టైం లో అయితే ఏం చెప్పాను నేను, ఫైవ్ ఈక్వల్ టు అని చెప్పి ఇక్కడే మనం ఈ అంటే ఈ సెట్ మార్క్స్ మార్క్ లో వాల్యూస్ ఇచ్చేస్తాం. టైం 20 30 40 దాన్ని కంపైలేషన్ టైం ఇన్స్టాలేషన్ అంటాం. అలా కాకుండా నేను రన్ టైం లో ఎగ్జిక్యూషన్ టైం లో 2.5 వాల్యూ అని అన్నప్పుడు ఇవ్వాలి అని అనుకుంటే కనుక అప్పుడు ఏం చేయాలి? స్కాన్ ఐ మీన్ ఫర్ లూప్ యూజ్ చేయాలి. సో ఫర్ లూప్ యూజ్ చేసి నేను ఏం చేశాను? రీడ్ చేశాను. దీన్ని ఏమనిపిస్తాం? ఇనిషియలైజేషన్ అండ్ రన్ టైం. ఓకేనా? సో ఇనిషియలైజేషన్ అయిపోయింది. ఇక నెక్స్ట్ పార్ట్ ఏంటి? యాక్సెసింగ్ అరే ఎలిమెంట్స్. అరే లో ఉన్న ఎలిమెంట్స్ ని యాక్సెస్ చేయాలి అంటే ఎలా అయితే అరే లో ఉన్న ఎలిమెంట్స్ ని రీడ్ చేశారో, ఐ మీన్ ఫర్ లూప్ యూజ్ చేసి రీడ్ చేశారో, అలానే అరే లో ఉన్న గ్రూప్ ఆఫ్ ఎలిమెంట్స్ ని యాక్సెస్ చేయాలన్నా సరే కంపల్సరీ ఫర్ లూప్ యూజ్ చేయాలి. ఎందుకోసం అంటే ఎరేలో ఒక ఎలిమెంట్ ఏమి ఉండదు, గ్రూప్ ఆఫ్ ఎలిమెంట్స్ ఉంటాయి. మరి వన్ బై వన్ అన్ని ఎలిమెంట్స్ మీకు ప్రింట్ అవ్వాలి. 10 20 30 40 50 లైన్ గా ప్రింట్ అయిపోయాయి 5 ఎలిమెంట్స్. మరి లైన్ గా ప్రింట్ అయ్యాయి అంటే ఆ లూప్ అనేది లైన్ గా జరగాలి. కాబట్టి ఏం యూజ్ చేయాలి? ఫర్ లూప్ యూజ్ చేయాలి. సో ఫర్ లూప్ యూజ్ చేసి మీకు యాక్సెసింగ్ అంటే ఏంటి? ప్రింట్ చేయడం. కాబట్టి ప్రింట్ అవుట్ వాడతారు. దిస్ ఈస్ నథింగ్ బట్ ఏంటి అంటే వన్ డైమెన్షనల్ అరే.